সকালে উঠিয়া তো আগে গরম জল আমার যেস্তা করি খাওয়া লাগে, গরম জল দিয়া আর দারচিনি দিয়া খাইলিছি। এর আগে নাস্তা বই দিছি, কারণ ডিউটি সবর আগে। আর এদিন আসলো আমার তাইনর তাড়াহুড়া, তে তানে আগে খাওয়াইলিছি, তাইন গেছইন গা। তে তাইন খাওয়ার পরে আমরার খাওয়ার টাইম আইলো, আমরা মা ছেলে। তে ছেলে তো চা দিয়া খাইতো না, তার লাগি ডিম বানাই দিলাম। তে ভাবলাম আমিও খাইলিমু থুড়া, তে পিয়াজ দিলাইছি লুকাইয়া, হে পিয়াজ দিলে কিন্তু আর খাইতো না, একবারে চিকেন অইলেও বেড়া লাগিছে। এর ভিতরে চাও বেজান খাইলিছে, আবার বানাইবার ক্ষমতা নাই। তে লইলাম এখানো আমরা মা ছেলের খান। তে আমি ছোটো জনর কিনারো আই গেছি, আইয়া আমি ওখানে নাস্তা করছি, বাবারে হনো দিলাইছি। তারপরে লাগছে নাকে মুখে, আইয়াও গরম জল দিয়া আগে ডাইল ভিজাইছি, ভিজাইয়া কাপড় নিয়া দেওয়া লাগবো রোদর মাঝে। আমি রাত্রে মেলিয়া রাখি দিছিলাম, ধোয়া অইছিল। আইয়া আগে বওয়াইছি নাকে মুখে ইখানো আমার গ্রিন টি, সাফের আন্দাজ ছিল, একদিকে ডাইল, একদিকে ভাজি সবজি, অইতো পিয়াজ উয়াজ ফালাই দিছে, কইছি, অইতো যত জলদি, অত জলদি শেষ অই যেত। এখানে ছোটো জন আছে না, এরপরে বাইর করলাম গিয়া ধনিয়া পাতা। তো যে ধনিয়া পাতা আনার সময় একটু একটু হলুদ আসলো, কিন্তু এখন তো অনেক দিন অই গেছে মনে হয়, তো এর লাগি আর মানে একটু একটু হলুদ অইছে, অইলে পচিছে না, গলিছে না, পুরা ফ্রেশ রইছে আর কি। তারপরে যাই হোক, এখানো বানাইলিছিলাম পনির। হায় হায়, কত বেজাল, ছেলের তো লাগছে বেজাল, তার লাগি আর ডিম বানানো লাগছে, পনির অইলে আর খাবার নাই। তো এখানো ব্রাশ করতে অত দিন থাকি ওয়াশ করতাম করতাম, কিন্তু সময়ে সুযোগে সুবিধায় কিচ্ছু মিলে না। এদিন ফাইনালি ওয়াশ করতে হয়। এখন তো আরো টাইস আছে, এমনেও করি লাগছে। তারপরে এদিন কিতা ক্লিপ লইছি, আধা আধা নিজেও জানি, কারণ ডাইল বয়েল বানাইছিলাম ধনিয়া পাতা দিয়া, উফ, কিতা মজা অইছে। আর পনির, আমি আর ডিমও খাইছি না, কিন্তু ছেলের ডিমর লগে ডাইল লাগেও লাগে। একটু বাড়িছিলাম ছোটো জনরে ঘুমো লাগাইয়া, থুড়া তাড়াত বাড়িছি, তো যাওয়ার ক্লিপ লুপিতা লইতামও ভুলি গেছি। আর অত রাশ থাকি মনে করলাম একটা ক্লিপ লইলাই সবর লগে, তো শেয়ার করমু। ষষ্ঠীর দিন আসলো এদিন, তাই তো সময় যাওয়ার ক্লিপ লইছি না, আবার সময় মনে করি ক্লিপ লইছি, কই সবর লগে শেয়ার করমু। আর অত সুন্দর নাজারা, রিলসও শেয়ার করছি, কিন্তু রিলসও কিতা প্রবলেম অই গেছে, আমি আর পারছিও না ডিলিট করতে, আমার টাইম দেখেন আইছে, আইয়াও লাগছে পেটো ভুক। আগে বওয়াইছি চা আর একদিকে রুটি, কই খাইলাই আগে, আর আপনারা সবাই সাপোর্ট করবা আমারে।